সিলেট 1 আসনে একজন পারফেক্ট মানুষ অইতা, দলীয় 77-এর ক্যাডার বাহিনী না পালতা। তবে পাইতাম নায়, আমরা চাই যেরকম ওইরকম পাইতাম নায়। সিলেট 1 আসন অইলে সম্মানজনক একটা আসন, ইগুর মর্যাদা রাখো। যেউ এমপি অউকা, যেউ মন্ত্রী অউকা, আমার আস্থা আর না, কারণ ওইরকম মানুষ আইতো নায়। আমরা এমন একজন প্রার্থী চাই, সে যেন আমাদের সুখে দুঃখে সবসময় আমাদের পাশে থাকে। দরজায় কড়া নাড়ছে ত্রয়োদশ জাতীয় সংসদ নির্বাচন। আর এই নির্বাচনকে সামনে রেখে সাধারণ মানুষ কেমন প্রার্থীকে নির্বাচিত করতে চান, জানবো, আপনাদেরকে জানানোর চেষ্টা করব। গণমানুষের কথা যারা বলবে, একজন দিনমজুর শ্রমিক, একজন ব্যবসায়ী, শিল্পপতি, সবার কথা একজন যে বলবে, আমরা তাদেরকে ভোট দেবো। আমরা চাই শান্তিতে, শান্তি এবং শান্তিতে চাই ভাত খাওয়ার লাগি। যেহেতু আমরা সাধারণ মানুষ, আমরা একটাউ চাই যে সুন্দরভাবে দেশটা চলুক, যে প্রত্যাশা নিয়া যেউ খাড়াইছইন, তাইন যেন তান প্রত্যাশা রাখতা পারইন এবং এর মূল্যায়নটা করতা পারইন। কারণ সিলেট 1 আসন অইলে সম্মানজনক একটা আসন, ইগুর মর্যাদা রাখো। তবে পাইতাম নায়। আমার কথা অইলো যে আমরা চাই যেরকম ওইরকম পাইতাম নায়। সৎ, নিষ্ঠাবান বা মনো করউকা দলীয় তান তানর প্রভাব যে বিস্তার করইন, যেটা যে জিও করইন, একটা যাতে না অয়। ক্যাডার বাহিনী আমরার দিকে একটু জিও করইন যে এই মানুষগুলা কিলান আছে, কুনু চাঁদাবাজির শিকার অর নি বা কুনু জিয়ের শিকার অর নি, এইগুলা যদি তাইন তাইন জিও করতা পারইন, তাইলে আউকা, আমার আস্থা আর না, কারণ ওইরকম মানুষ আইতো নায়। ক্ষমতা তনে যাওয়ার পরে দেখা গেছিল যেন বলে আমরা একটু ইয়ে অইবো, এখন কো দেখছি যে না, আমরা যে আগর অবস্থা এতনে আরো খারাপও দেখা যায় যে আমরার অবস্থাটা, এরকম যাতে না হয়। সিলেট 1 আসনের অউক বা সিলেট বৃহত্তর বিভাগের ভিতরে এমপি যারা অইবা, চাইরাম একজন পারফেক্ট মানুষ অইতা, দলীয় 77-এর যে ক্যাডার বাহিনী না পালতা। 17 বছরের যে এমপি অকল আছলা, ক্রমাগত দুর্নীতি করতে, দুর্নীতির কারণে তারা আইজ এই ভুক্তভোগী। দেশের বারোটা বাজাইয়া তারা দেশ থাকি, দেশদ্রোহী অইয়া ত্যাগ করিয়া ভাগছে তারা। এবং এর থাকি শিক্ষা নিতা এমপি অকলতে, যে আর আমরা বিগত সরকারর লাখান ভাগতাম না, আমরা দেশের উন্নয়ন, জনগণের উন্নয়ন করতাম। যে সাধারণ জনগণের যাতে মন রক্ষা করে এবং সুখে দুঃখে যাতে পায়, এবং তাদের একজন আমরা চাই। আর বর্তমানে যে আমাদের যে সরকার আছিল, সেই সরকারে যেগুলা গেছে, এগুলা আসলে মানিয়ে নেওয়া যায় না। আমরা এমন একজন প্রার্থী চাই, সে যেন আমাদের সুখে দুঃখে সবসময় আমাদের পাশে থাকে। আসসালামু আলাইকুম ভাই, বড় সুন্দর একটা কথা কইছইন, আগামী নির্বাচনে মনো করো ভোট দেওয়া যাইতাম। ইনশাআল্লাহ চেষ্টা করমু ভোটটা দেওয়ার। বা 2 নম্বর কথা অইলো যে মনো করো সংসদ নির্বাচনে মনো করো জয় অইবো, যেরকম সুন্দর এলাকার গরিব গুরা মানুষ আছে বা রাস্তাঘাটের সমস্যা আছে বা আমরা গাড়ি ঘোড়া চালাই, অনেক রাস্তা খারাপ আছে, কথা বুঝছইন, ওগুলি মানে সুন্দরভাবে করা লাগি বা দেশ এলাকার মানুষরে মনো করো যে দুইটা ইউনিয়ন থানা পাইবা, থানার মানুষরে যেন সুন্দরভাবে জিনিসপত্র দেইন, ওটাও মানষে চায়। বেশিরভাগ গরিব মানুষ আছে, অনেক রাস্তাঘাট আছে, অনেক মানে অসহায় মানুষ আছে, মানে এখনো খাইতে পারের না, ঠিক আছে? এরারে মনো করো গিয়া তাইন তাইন যেন